लेफ्ट साइड में देखिए राउंड गार्डन, करिश्मा गार्डन। ये गार्डन पे एक खासियत है कि हीरोइन जिस रंग का साड़ी पहनता है ना, उसी रंग का फूल आप सजाता है। शूटिंग का सामान पूरा यहाँ से कैटर करता है, जैसे लाइट स्क्रीन सारा सामान यहाँ से कैटर करेगा। शूटिंग संबंधित सामग्री मतलब अक् कैटर चेस्ट रेड बेसिस पैन। अभी हम लोग जा रहे हैं नॉर्थ इंडियन, उत्तर भारत देश रिंग देखने के लिए जा रहे हैं। ఇప్పుడు మనం వెళ్తున్నామండి నార్త్ ఇండియన్ సెటింగ్స్ చూడడానికి. అండ్ మగధీరా సింహాల బైక్ రేస్ కోసం వాడింది కూడా ఇదే రోడ్డు. కొంచెం లెఫ్ట్ సైడ్ దగ్గర రిపీక్ ఆఫ్ ఫతేపూర్ సిక్రి బులంద్ దర్వాజా, ఇత్నా బులంద్ హై కి చార్ ఆద్మీ జాకే ధక్కా మారనే సే నీచే గిర జాయేగా. లెఫ్ట్ సైడ్ మే దేఖియే రిపీక్ ఆఫ్ గోల్డెన్ టెంపుల్ ఆఫ్ అమృత్సర్ స్వర్ణ దేవాలయం. गोल्ड पूरा अमृतसर में टेंपल रामोजी फिल्म सिटी में, क्योंकि गोल्ड का रेट ज्यादा बढ़ गया ना, उसके लिए टेंपल को गोल्ड पेंट लगा के गोल्डन टेंपल तरह दिखाते हैं मूवीज में। टेंपल गोल्ड पेंट अप्लाई जैसे गोल्डन टेंपल लगा चुपिस्तार मूवीज लो। ये पूरा सन्ने कमीने हिम्मत वाला एंड रिसेंटली यमला पगला दीवाना सीकर स्पेशल हो कमरम पुली मगवीरा बलुत सिनेमा चुनाचु। लेफ्ट साइड चुनंडी श्रुतियासन हॉस्टल एंट्रेंस। लेफ्ट साइड अंदर देखिए ताजमहल, मगर मुमताज तो नहीं है अंदर, लोकल मुमताज अब लेदू। ताजमहल ग्रीन पेंट अप्लाई करने से मस्जिद व्हाइट पेंट अप्लाई करके ताजमहल तरह दिखाएगा मूवीज में। अभी हम लोग जा रहे हैं साउथ इंडियन दक्षिण भारत देश रिंग देखने के लिए जा रहे हैं। राइट साइड में देखिए लेडीज स्पेशल लेडीज सेंट्रल जेल। अंदर जाने से जल्दी बाहर नहीं आएगा क्योंकि अंदर ब्यूटी पार्लर है। अभी हम लोग जा रहे हैं चोर बाजार में। ये पूरा बड़े मियां छोटे में फिल्म में पूरा चोर बचता है। रिसेंटली शाहरुख खान चेन्नई एक्सप्रेस में चेजिंग सीन, गब्बर सिंह सलमान कटाबिल विलेज पुलिस स्टेशन लगा चुड़ा। लेफ्ट साइड में देखिए बीच में गांधी का मूर्ति लगाए तो गांधी नगर, नेहरू का मूर्ति लगाए तो विग्रह पटे नगर गांधी विग्रह पड़ते गांधी नगर नेहरू विग्रह पड़ते नेहरूला चुड़ा। ये रिसेंटली मराठी मूवी लाइव हारी रितेश देशमुख है। ये पूरा शॉपिंग सेंटर मार्केट तरह भी दिखाते हैं मूवीज में, तब पूरा शॉपिंग सेंटर मार्केट तरह भी चुपिस्तार मूवीज में। राइट साइड में देखिए पेट्रोल पंप, रिसेंटली कन्नड़ मूवी पगरू के लिए शूट किया था। राइट साइड में देखिए मॉर्निंग पोस्ट ऑफिस, आफ्टरनून ग्राम पंचायत, इवनिंग इट विल बिकम एज वाइन शॉप आल्सो इन द मूवीज। लेफ्ट साइड में देखिए नायक मूवी में रानी मुखर्जी का बांडवा हाउस, चंद्रमुखी से मारे डांस मार्शल का कूड़ा चुपच्छ। ये पूरा गांव का एनिमेशन है, ये रोड के ऊपर लाल मिट्टी डाल के पूरा गांव का एनिमेशन तरह दिखाएगा। बाहर से उतना सुंदर है कि अगर आप दरवाजा खोल के अंदर जाने से सीधा जंगल में पहुंचेगा। ये रोड पे ना एमटी मट्टी वैसी ऊन सेटिंग लगा चुकिस्ता रूप बाइक पर चुस्ता तब तक और भी पैर ऊपर जिस लेवल करते 24 आवर्स एसी विदाउट पावर मिलते छोटा। राइट साइड में देखिए कॉर्पोरेट ऑफिस, रामोजी फिल्म सिटी हेड ऑफिस पूरा उसके अंदर रहता है। राइट साइड में देखिए ईटीवी भारत एडमिनिस्ट्रेटिव बिल्डिंग, मोबाइल ऑन रेड ऐप फॉर न्यूज 12 लैंग्वेज में। राइट साइड में देखिए अगर डाटा जी को इंडस्ट्रियल एरिया चाहिए तो पूरा इंडस्ट्रियल एरिया तरह दिखाएगा मूवीज में, रहता पूरा इंडस्ट्रियल एरिया लगा चुपिस्तार मूवीज लो। और छोटा सा इंफॉर्मेशन अबाउट रामोजी फिल्म सिटी, ये टोटल एरिया है 1,666 एकर्स है, 1,666 एकर है, 1,666 एकर है। जमीन खरीदा है, लैंड परचेज किया है 1990-91 ईयर में, कंस्ट्रक्शन स्टार्ट किया 92 में, फर्स्ट मूवी यहाँ पे शूट किया 96 में, तेलुगु मूवी मा नान्न तल्ली तल्लो शूट चेसारु, फर्स्ट हिंदी मूवी 97 में किला और बड़े मियां छोटा में फिल्म यहाँ पे शूट किया है, टूरिज्म स्टार्ट किया 98 में, फर्स्ट हॉलीवुड मूवी द नाइट फॉल इन द ईयर 98, फर्स्ट कन्नड मूवी स्पर्श, फर्स्ट मलयालम मूवी पत्रम। लगभग 2,000 के ऊपर मूवी शूट के रामोजी फिल्म सिटी में, छोटा एड फिल्म से लेके बड़े फिल्म तक इंक्लूडिंग ऑल द लैंग्वेजेस। ఇప్పటి వరకు 2000 మూవీస్ పైన షూట్ చేశారు రామోజీ ఫిలిమ్స్ లో, చిన్న యాడ్ పని నుంచి పెద్ద జారై
ఇక్కడ అవకాశం వచ్చిందండి, మీకు ఏం నేరం చెయ్యకుండానే ఇప్పుడు మనం జైల్లోకి వెళ్తున్నాము. టుడే యూ గాట్ అ ఛాన్స్ వితౌట్ డూయింగ్ ఎనీ క్రైమ్ ఆల్సో వీఆర్ ఎంటరింగ్ ఇన్ ఎ జైల్. రైట్ సైడ్ మీద కి ఇంటరాగేషన్, అంగ్రేజం కా జమానే కా ఫాసీ, హ్యాంగింగ్ పాయింట్, ఒరే తనకున్న పాయింట్ చూడొచ్చు రైట్ సైడ్ లో. రీసెంట్లీ జాన్ అబ్రహం వల్ల మద్రాస్ కంటే సయ్యద్ వల్ల పోలీస్ గరి, తెలుగులో నేనే రాజు నేనే మంత్రి అనుకున్నా 369 లో కూడా చూడొచ్చు. ఆర్ సబ్కే సబ్కు బెయిల్ మిల్ గయా, సబ్ లోగ్ జైల్ సే బాహర్ ఆ గయా, ఆప్ లోగ్ అందరు కూడా బెయిల్ దొరికేసిందండి, అందరు కూడా జైల్ నుంచి బయటకు వచ్చేసారు. వన్స్ అండ్ లెఫ్ట్ సైడ్ దేఖియే రైల్వే స్టేషన్, చెన్నై ఎక్స్ప్రెస్ వే, కళ్యాణ్ జంక్షన్, ఖర్జర్ జంక్షన్, కనక్ వాషి దర్గా, సీతమ్మ మార్కెట్లో సినిమాలు చెప్పిన ఎడంగి రైల్వే స్టేషన్, కాకం రాయుడు ఫిదా, అతన తిమ్మాపు రైల్వే స్టేషన్ లాగా చూడొచ్చు. లెఫ్ట్ సైడ్ లో దేఖియే సాహస్ అడ్వెంచర్ ల్యాండ్, ఏసియాస్ ఫైనెస్ట్ అడ్వెంచర్ ల్యాండ్, పుస్తకర్, ఏటీవీ రాయ్, బుల్లెట్ బంగీ జంపింగ్, నెట్ కోర్ సైబర్ కోర్స్, పెయింట్ బాల్ రంటాయి ఆన్ ఎక్స్ట్రా చార్జ్ బేసెస్. అభియంలో జాబై చోటా ఫ్లోర్ స్మాల్ షూటింగ్ ఫ్లోర్స్, 19 డిఫరెంట్ టైప్స్ ఆఫ్ స్మాల్ షూటింగ్ ఫ్లోర్స్ రెత్తాయి. ఉస్కందర్ కిచెన్, బెడ్రూమ్, డైనింగ్ హాల్ సబ్ ఉస్కన్ రెత్తాయి. లోపల 19 డిఫరెంట్ టైప్స్ ఆఫ్ స్మాల్ షూటింగ్ ఫ్లోర్స్ ఉంటాయండి. ఎక్కువగా వచ్చేసి టీవీ సీరియల్స్లో వాడే కిచెన్, బెడ్రూమ్ అన్నీ కూడా లోపలే ఉంటాయి. ఆర్ సబ్కే పాస్ పాస్పోర్ట్ ఆర్ వీసా ఐకి, అందరి దగ్గర పాస్పోర్ట్ అండ్ వీసా ఉందా? ఇంకే ఫారెన్ జానా అయితే పాస్పోర్ట్ వీసా కంపల్సరీ అయినా, ఫారెన్ వెళ్ళాలంటే పాస్పోర్ట్ వీసా కంపల్సరీ కాబట్టి ఓకే. కొయ్ కే పాస్ రెత్తాయి, కొయ్ కే పాస్ నే రెత్తా ప్రభు నీ ఫిర్ భీ హమారా పైలట్ జీ, లాల్ ఎయిర్ బస్ మే నీ లాల్ బస్ మే లండన్ దిఖానే వాలా ఆప్కు. కొంతమంది దగ్గర పాస్పోర్ట్ వీసా ఉంటుంది, కొంచెం కొలవ లేదు, అయినా కానీ ఒక పైలట్ గారు ఎయిర్ బస్ లో కాకుండా ఎర్ర బస్ లో మీకు ఫారెన్ తీసుకెళ్తాం, మీరు ఫారెన్ ట్రిప్ కి సర్ మేము రెడీ అయితే లోపల లోపల విథౌట్ పాస్పోర్ట్ అండ్ వీసా వెల్కమ్ టు జైల్ స్ట్రీట్ ఆఫ్ లండన్ ప్యారిస్. ఈ పూరా పర్మనెంట్ బిల్డింగ్స్ ఐ ఆల్ ద బెస్ట్ టైటిల్ సాంగ్ గోల్ మాన్ 3 అండ్ రీసెంట్లీ గోల్ మాన్ 4 ఫస్ట్ సాంగ్ ఏ పే షో కియా హై. పర్ హమారా ఫారెన్ మే అగర్ ఆప్ దర్వాజా ఖోల్ కే అందర్ జానే సే సీధా ఇండియా పోచేగా. మా ఫారెన్ లో డోర్ ఓపెన్ చేసి లోకల్కి వెళ్తే డైరెక్ట్ ఇండియా అయిపోతారు. లెఫ్ట్ సైడ్ లో దేఖియే ఏషియన్ పెయింట్ ఆడమ్ యాక్టర్ వా సునీల్ బాబు, నయా నయా బేబీ ఏషియన్ పెయింట్ యాక్టర్ చూసి అదరింద అయ్యా చంద్రం కొత్త ఇల్లు కొత్త బంగళ. రైట్ సైడ్ లో దేఖియే లండన్ సూపర్ మార్కెట్, హమారా సూపర్ మార్కెట్ మండే టు సండే బంద్ రాతా హై. రైట్ సైడ్ లో దేఖియే కాఫీ బార్ షాప్, ఆప్లకి ఇండియా సెల్ అయితే ఫారెన్ గా ఫారెన్ సెల్ అయితే ఇండియా ఆగే నాకు హెల్త్ మీద కొంచెం ప్రాబ్లమ్, తగ్గింపు ఖరాబ్ అది వచ్చే ఇండియా నుంచి ఫారెన్ వెళ్ళారు, ఫారెన్ నుంచి ఇండియా వచ్చారు. హెల్త్ దేఖియే మల్టీ సూపర్ స్పెషాలిటీ హాస్పిటల్, హమారా హాస్పిటల్ మీకు స్పెషాలిటీ హై, ఫ్రీ ట్రీట్మెంట్ హై, బట్ లైఫ్ గ్యారంటీ నీ క్యూకి అందరు డాక్టర్ అందరు డాక్టర్ తలపై డాక్టర్స్ డాక్టర్స్ మాత్రం ఉంటారు. సెకండ్ ఎలివేషన్ ఉప్పర క్రాస్ సింబల్ లగాకి చర్చ్ ఎంట్రెన్స్ సార్ దిఖాతే, సేమ్ బిల్డింగ్ థర్డ్ ఎలివేషన్ అండ్ రైట్ సైడ్ వెల్కమ్ టు ఇంటర్నేషనల్ ఎయిర్పోర్ట్. నీచే దేఖియే చార్ అటల్ లగే తో ఆటో పార్కింగ్, చార్ బస్ లగే తో బస్ పార్కింగ్ హో జాయేగా, అగర్ అందర్ సే ఆప్కు ఫ్లైట్ మిస్ హువా తో నీచే ఆటో పకడ్ కే ఆప్ ఘర్ పహుంచ్ సక్తే ఆరామ్ సే, లోపల గంత ఫ్లైట్ మిస్ హై తో కింద ఆటో పర్ పెయింటింగ్ వెళ్ళిపోవచ్చు సేఫ్ గా. రీసెంట్లీ రావణ్ మూవీ మే ఛత్రపతి శివాజీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అనుకుంటా రావణ్ మే. మంచి బ్యాక్ సైడ్ టాప్ లో దేఖియే గాడ్ బ్లెస్ టెంపుల్, బినా భగవాన్ తమ అందరు దేవుడు లేని కుడి, చెన్నై ఎక్స్ప్రెస్ వే రామేశ్వరం జానే కే బాద్ లైటింగ్ కే సాత్ మే టెంపుల్ దిఖాయ్ వయ్యే, తెలుగులో రెబల్ సినిమాలో హీరోయిన్ దీపావళి చనిపోయే సీన్ అక్కడే షూట్ చేశారు. వన్స్ అండ్ రైట్ సైడ్ ఎంపీ బిల్డింగ్, నాట్ మెంబర్ ఆఫ్ పార్లమెంట్, మల్టీ పర్పస్ బిల్డింగ్ స్టైల్ మూవీ మే నేషనల్ కాలేజ్ జైసా, సూర్యవంశ్ మూవీ మే అమితాబ్ కి హవలిస్తాయి, చంద్రముఖి సినిమాలో వెంకటాపురం ప్యాలెస్, కంచె సినిమాలో కాలేజ్ ఎంట్రెన్స్ లా కూడా చూడొచ్చు. దట్ ఈస్ రిప్లిక్ ఆఫ్ ఫలక్నామా ప్యాలెస్ ఆఫ్ హైదరాబాద్. రైట్ సైడ్ లో దేఖియే జెట్ ఫౌంటైన్ విత్ రోమన్ ఆర్కిటెక్చర్, రీసెంట్లీ జగని కాల్ కే హృతిక్ రోషన్ స్టాచ్యూ లగాకే క్రిష్ 3 వాపి షూట్ కే బ్లాస్టింగ్ సీన్ అట్ క్లైమాక్స్ గాడ్ అల్లా సాంగ్. ఆర్ చోటా సా ఇన్ఫర్మేషన్ అబౌట్ ది షోస్, 5:45 సే లేకే 7 o'clock స్టేజ్ ప్రోగ్రామ్ రెత్తాయి, 7 o'clock సే కార్నివల్ బ్యాక్ ఎలివేషన్ ఆఫ్ పండుస్థాన్, పండుస్థాన్ ఓపెన్ రైతే 6:30 తక్, పండుస్థాన్ వచ్చి 6:30 వరకు ఓపెన్ ఉంటుంది. ఆర్ యురేకా వే 6 కాంప్లిమెంట్ రైడ్స్ అయ్యి రెంజాల్ 6 కాంప్లిమెంట్ రైడ్స్ దాని యురేకా, పిస్బీ కోస్టర్, కరోజల్ బ్రేక్ డాన్స్, రెంజర్ క్రిస్టర్ అండ్ సూపర్ జెట్.
இவரைகள் ஆறு காப்பிலும்.